హాయ్ అండి. ఇక్కడ చూస్తున్నాం మీరు కిటెన్స్ 3ను ప్యూర్ డాల్ ఫేస్ అండి. మేము తెచ్చుకున్నప్పుడు ఎగ్జాక్ట్‌లీ 35 డేస్ అప్పుడు కిటెన్స్ తెచ్చాము. సో, అది ప్లేయింగ్ వీడియోస్ ఇక్కడ జస్ట్ మీకు షేర్ చేస్తున్నాను. ఇప్పుడు ఎగ్జాక్ట్‌లీ 1 ఇయర్ అండి. 1 ఇయర్ అవుతుంది. ఆ వీడియోస్ కూడా ఇందులోనే పెట్టాను. మొత్తం మేము 4 కిటెన్స్ తెచ్చుకున్నాము. 2 వైట్, 2 బ్లూ కలరు. 2 వైట్ వచ్చేసి ప్యూర్ వైట్ వచ్చాయి. మేల్స్ 2 వైట్ కలరే వచ్చాయి. రిమైనింగ్ 2 ఫీమేల్స్ వచ్చాయి. సో, అవి 35 డేస్ నుంచి గ్రోయింగ్ స్టేజ్. ఇప్పుడు ప్రెజెంట్ యెస్టర్‌డే వరకు ఉన్న వీడియో మొత్తం నేను ఈ వీడియోలోనే మీకు పోస్ట్ చేశాను. సో, మేము తెచ్చుకున్నప్పుడు 2 ఇప్పుడు ఇలా పెద్దవయ్యాయి. సో, ఇవి 2 ఒక పెయిరు. ఇంకొక పెయిరు మా ఫ్రెండ్ వాళ్ళు తీసుకున్నారు. సో, ఇప్పుడు ప్రెజెంట్ నా దగ్గర ఉన్న ఫీమేల్. ఈ వైట్ కలర్ వచ్చేసి మేల్. ఇంకొక వైట్ కలర్ వచ్చేసి ప్యూర్ బ్లూ ఐస్ వచ్చింది. వూడ్ ఐస్ అంటారు. వూడ్ ఐస్ వచ్చింది. మా దానికి వూడ్ ఐస్ ఏం లేదు, నార్మల్ బ్లూ ఐస్ నార్మల్ ఐస్ మాత్రం వచ్చింది. వాటికి వూడ్ ఐస్ వచ్చింది. ప్రజెంట్ ఇప్పుడు ఇవి 2 ఇక్కడ మా హౌస్లో ఉన్న క్యాట్స్ 2. సో, ఇవి ఇప్పుడు జస్ట్ ఫిమేల్ మెచ్యూరిటీ స్టేజ్కి వచ్చింది. మేబీ నెక్స్ట్ మంత్ హీట్ సైకిల్ నాకు తెలిసి రావచ్చు. సో, హీట్ సైకిల్ వస్తే మేబీ సెకండ్ హీట్కి, ఫస్ట్ హీట్ కూడా కాదు, సెకండ్ హీట్. సో, మేబీ పప్పీస్ వచ్చే ఛాన్సెస్ ఉంది. సో, జస్ట్ నేను అప్లోడ్ చేస్తాను కాబట్టి నార్మల్గా అప్లోడ్ చేశానండి. మీకు ఎటువంటి పెట్స్కి సంబంధించి ఎటువంటి డౌట్స్ ఉన్నా కామెంట్ రూపంలో పెట్టండి. ఖచ్చితంగా నేనైతే ఈ ఛానల్ ద్వారా, లోలాక్స్ ఛానల్ ద్వారా మీకు రిప్లై అయితే ఇస్తాను. సో, అంతే అండి, ఇంకేం లేదు. మ్యాక్సిమం అక్వేరియంకి సంబంధించిన వీడియోస్ కూడా త్వరలో పెడతాను. సో, మ్యాక్సిమం అన్ని వీడియోస్ పెట్టడానికి ట్రై చేస్తాను. ఇక్కడ ఉన్న ప్రూవెన్ మేల్ అది ప్యూర్ వైట్. ఈ లెఫ్ట్ సైడ్ ఉండేది ఇప్పుడు ప్రజెంట్ హీట్కి వచ్చిండేదండి ఫీమేల్. వైట్ వచ్చేసి మేలు. సో, జస్ట్ నిన్న బాతింగ్ చేయించేసి జస్ట్ మొత్తం గ్రూమ్ అంతా చేసి ఫ్రెష్గా ఉంది. సో, మీకు అందుకనేసి ఇంకా బాగా బ్రైట్గా కనపడుతుంది. థ్యాంక్ యూ అండి.